안녕하세요, 백두산입니다. 여기 이제 거의 마무리가 다 됐습니다. 화목난로에 이렇게 이제 간이 테이블을 만들었어요. 저기 냉장고가 이제 냉동실이 안 돼. 성능이 안 좋아서 그냥 장비 넣는 걸로 쓰려고 하고요. 손님 왔을 때 화목난로 옆에서 뭐를 커피를 한잔 하더라도 좀 있어야 되겠다 그런 생각이 들어서 이렇게 그냥 의자에다 받쳐서 간이로 만들었습니다. 화목난로 성능은 아주 좋고요. 대만족입니다. 그리고 이제 저 수도 공사도 다 끝냈고요. 열선도 들어가 있고 저 위에 이제 이렇게 열선도 들어가 있거든요. 화목난로의 용도가 정말 다양합니다. 제 주방인데요. 냉동고와 냉장고, 그 다음에 기름 보일러가 있고요. 저 이제 온풍기가 있어서 한 28도, 30도까지는 금방 올라가더라고요. 작아서. 온풍기로 성능이 아주 좋아요. 여기는 이제 제 주방입니다. 좀 지저분해도 그래도 옛날 생각도 나면서 간단히 밥을 먹고 친구들하고 담소를 나눌 수 있을 것 같아요. 친구가 이렇게 나무를 줘서 이렇게 의자 형식으로 돼 있어서 이렇게 밖에다 두었습니다. 지금 이제 겨울나기 땔감 준비를 하고 있는데요. 이것도 나무를 다 얻어온 겁니다. 여기에 이제 이렇게 지저분한 거를 다 화목난로에 떼려고 하고요. 여기에 제가 좀 많이 싸놨습니다. 좀 싸놔서 한 달은 버티지 않을까 생각되는데요. 이 정도 양의 한 5배 이상은 있어야 됩니다. 이 판들도 다 이제 썩은 건데 화목 연료로 써야 되고요. 운동 삼아서 이제 조금씩 쪼개고 있어요. 이 나무가 말라서 잘 탑니다. 배추는 이제 남을 줄 정도는 안 되고 조금 해가지고 마누라 이번에 서울 올라갈 기회가 있는데요. 그때 마누라 조금 갖다 줘야지 남들 주면은 조금 그렇습니다. 이거는 이제 봄동 형식으로 먹으려고 그래요. 제가 봄동을 좋아하는데요. 그냥 이슬에 젖고 비바람에 한 봄동이 참 맛있거든요. 배추 농사는 지금 원래 망쳤습니다, 사실. 근데 어제 이걸 봄동 같은 이걸 뜯어서 싸 먹었는데 참 맛있습니다. 제 집에 지금 연기가 피어오르고 있습니다. 지금 이제 안개가 자욱이 깔려 있어요. 보시면 안개가 자욱히 내려앉았습니다. 산도 잘 안 보이네요. 갓은 제가 뜯어서 한 2번 먹어봤는데요. 그냥 그런 대로 맛있고, 지금 돼지 감자가 이렇게 큰 게 있거든요. 이걸 수확을 할까 지금 고민 중입니다. 돼지 감자입니다. 이제 뒤에 저기도 돼지 감자가 이렇게 있죠. 이게 돼지 감자입니다. 시골에서 좀 일찍 자거든요. 예전에는 거의 1시, 12시 넘어서 잤는데
요즘은 뭐 조금 일찍 자다 보니까 좀 일찍 일어나게 됩니다. 이상 강원도 정선에서 백두선이었습니다. 오늘도 활기찬 하루 되십시오. 감사합니다.